머리가 아프고 피로감이 심하고 재채기와 콧물이 난다. 이 시국에 이런 증상이라니 혹시 내가 코로나 확진자가 아닐까 고민하고 계셨나요? 자, 잠시 일어서서 에어컨 온도를 확인하러 가보세요. 몇 도로 설정되어 있나요? 22도씨 밑으로 설정되어 있진 않나요? 점점 더워져 가는 날씨 속에서 에어컨 온도를 낮추는 것이 습관이 되신 분들, 오늘 이 영상을 보고 나시면 함부로 에어컨 온도 못 낮추실 겁니다. 여름에 자주 걸리기 쉬운 질환, 냉방병. 냉방 중인 실내에 오래 머물러 있을 때 걸리는 질환으로 감기, 코로나 감염과 비슷한 증상을 보이는데요. 그래서인지 코로나에 걸린 줄 알고 당황했는데 알고 보니 냉방병에 걸린 것이었다던 사람들도 종종 보이고 있습니다. 그럼 한번 냉방병의 증상을 살펴볼까요? 첫 번째, 두통, 콧물, 피로, 근육통 등의 호흡기 증상. 감기와 매우 유사한 증세가 관찰됩니다. 최근 코로나와 냉방병을 혼동하는 사람들이 늘어난 주된 이유죠. 두 번째, 소화불량, 복통, 설사 등의 위장장애 증상. 기온차가 심한 환경에 오래 노출되어 있을 시 우리 몸의 장 움직임이 변화해 위장장애를 야기할 수가 있다고 하네요. 세 번째, 여성의 생리불순. 차가운 공기는 여성의 하복부를 차갑게 만들기 때문에 이로 인하여 생리가 불규칙해지거나 생리통이 심해질 수가 있습니다. 코로나와 혼동되기 쉬운 여름의 질환 냉방병. 어떻게 하면 예방할 수 있을까요? 우리의 몸이 감지하고 받아들일 수 있는 온도 변화는 5도씨 내외입니다. 실외와 실내의 온도차가 5도 이상을 넘어갈 경우 우리 몸은 갑작스러운 변화에 제대로 대응하지 못하고 스트레스를 받아 냉방병에 걸리고 마는 것인데요. 즉, 냉방병을 예방하기 위해서는 실내외 온도차를 5도씨 이하로 줄여야 하겠습니다. 그러니 실내 온도를 22에서 26도씨를 유지할 수 있도록 해주세요. 또 2시간에 한 번씩 5분 이상 실내를 환기시켜주세요. 환기는 호흡기 증상을 유발하는 건조한 환경을 개선하는 데에 도움이 됩니다. 마지막으로 에어컨 냉각수에 냉방병을 유발하는 세균들이 퍼지지 않도록 자주 청소하고 청결하게 유지해주세요. 우리 모두 적절한 냉방을 통해 쾌적하고 건강한 여름을 보내도록 합시다.